వెజ్ ఫిష్ ఫ్రై. ఏంటి షాక్ అయ్యారా? అరటికాయతోనే చాలా ఈజీగా చేసుకోవచ్చండి. ఎలా చేసుకోవాలో చూద్దామా? ముందుగా అరటికాయ తీసుకొని దాని తొక్క తీసేసి నేను వీడియోలో చూపించిన విధంగా సైడ్కి కట్ చేసుకొని దానికి మధ్యలో హోల్ పెట్టుకొని వాటర్లో వేసి పక్కన పెట్టేయండి. ఒక ప్లేట్ తీసుకుని అందులో జీరా పౌడర్, ధనియా పౌడర్, సాల్ట్, కారం, వరిపిండి, జింజర్ గార్లిక్ పేస్ట్, కొంచెం ఆయిల్, కొంచెం వాటరు వేసుకొని దాన్ని మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం తయారు చేసుకున్న మసాలా పేస్ట్ని అరటికాయకి బోత్ సైడ్స్ అప్లై చేసుకోవాలి. ప్యాన్ పెట్టుకొని అందులో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసి ఆయిల్ హీట్ ఎక్కాక అరటికాయ పీసెస్ని ప్లేస్ చేసుకోవాలి. అరటికాయ ముక్కల్ని 5 to 7 మినిట్స్ మీడియం ఫ్లేమ్లో వన్ సైడ్ ఫ్రై అయ్యాక ఇంకో సైడ్ 5 to 7 మినిట్స్ ఫ్రై చేసుకోవాలి. అంతే అండి, ఎమ్మీ వెజ్ ఫిష్ ఫ్రై రెడీ. మీకు గనక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.